from 서영. 여러분, 하이. 좀 많이 늦었죠? 오늘은 등을 하는 날입니다. 시티드 로우를 해요. 요즘 로우를 가장 많이 합니다. 왜 많이 하냐고요? 쌤이 많이 하라고 했어요. 그래서 시티드 로우를 합니다. 제가 견갑 쪽, 날개뼈 쪽을 잘 못 써가지고 많이 하라고 하는 것 같아요. 다음은 어깨 후면 쪽을 같이 먹일 수 있는 로우 동작을 합니다. 저 이 머신을 정말 좋아하는데요. 여러분, 요즘 두쫑쿠가 정말 유행이잖아요. 그래서 저희도 두쫑쿠 그립톡을 출시했습니다. 제가 정말 세심하게 일러스트로 그렸어요. 어때요? 너무 귀엽지 않나요? 아크릴 버전과 맥세이프 버전 두 가지가 있고요. 제가 구매하실 수 있는 링크는 더보기란이랑 프로필 링크에 남겨놓을게요. 요즘은 제가 다이어트를 하다가 먹고 그러잖아요. 그래서 다이어트가 안 됩니다. 그래서 솔직히 말할까요? 솔직히 말하면 약간 반은 포기하기도 했고 반은 다시 열심히 해서 살을 빼고 싶은 마음이 있어요. 근데 뭔가 내 마음이 그런가 봐. 그냥 그런 시기인 건가? 요즘에는 또 마지막 운동에 항상 런지를 합니다. 쌤이 이렇게 하라고 했어요. 제가 쌤 말을 잘 듣고 해서 다이어트를 정말 잘하고 싶은데요. 그래서 막 예전 영상도 보고 하거든요. 아, 진짜 이렇게까지 많이 살을 뺐었구나 생각을 하면서 아, 다시 열심히 해야지 하고 하곤 해요. 그래서 일단 오늘도 식단 잘하고 일찍 잘게요. 안녕. from 서영.